హాయ్ అండి అందరికి. నా పేరు శైలి. ఈ రోజు నా పుట్టినరోజు. మా మమ్మీ డాడీ నాకు కేక్ తెచ్చారు. కానీ చికెన్ మటన్ ఉంటే ఇంకా బాగుండేది. వీళ్ళే నా మమ్మీ డాడీ. ఏంటో పుట్టినరోజు వీళ్ళిద్దరిలాగుంది. మమ్మీ కేక్ నువ్వు తినకు, నాకు పెట్టు. చీ, ఇదేంటి ఎలా ఉంది? చీ, నాకొద్దు మమ్మీ. వీడే నా అన్న. బర్త్డే నాది, బిల్డప్ వీడిది. ఎప్పుడు చూసి నా జుట్టు సరి చేసుకుంటానే ఉంటాడు. అసలే నాకు బొచ్చి కొడుతుంటే వీళ్ళు ఇంకా ఓడగొడుతున్నారు. వాము, ఇదేంటి? ఓ బెలూన్సా? నా బర్త్డేని సెలబ్రేట్ చేసినందుకు అందరికి థ్యాంక్ యూ. నేను మీకు నచ్చానా? అయితే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.